와. 아, 40 넘네요. 카메라요? 네, 감사합니다. 사진 한번 딱 찍을게요. 이제 잠깐 놔주셔도 될 것 같아요. 손 놔주셔도 될 것 같아요. 저것도 놔주셔도 될 것 같아요. 낚싯대 저것도 손. 아하. 잠시만. 그냥 이거 자꾸 찍어야겠다. 이거 손 놔주셔도, 그러니까 여기 카메라에 안 나오게 할게요. 여기 손 놔도 돼요. 놔주셔도 돼요. 네.
혹시 뭐 이런 거 드시세요? 먹어요? 아니요. 나 먹어요. 아. 주세요. 네, 여기요. 오, 감사합니다. 네. 아, 좋아요.